คนเฮาอัน ความสุขของคนน่ะเกิดจากความพอใจเนาะ ถ้าสุขนี่เกิดจากความพอใจ เฮาสิแสวงหาเฉพาะความถูกใจ ความพอใจ แต่ว่าความบ่พอใจ ความบ่ถูกใจนี่ เฮาสิผลักไสไล่ส่ง เฮาสิรังเกียจ เฮาสิบ่อยากให้มาใกล้ อยากหนีไปไกลๆ เข้าใจบ่ล่ะอันนี้ นั่นแหละ แสวงหาเอาหน้าเดียว คือเอาเฉพาะความสุข สุขอันเกิดจากความพอใจ พอใจในหยังล่ะ ในราคะ ราคะ แปลว่าความยินดีพอใจในรูป รูปร่างลักษณะท่าทางของบุคคล บุคคล รูปร่างลักษณะท่าทางของบุคคล บ่ว่าหญิง บ่ว่าชาย สัตว์ สัตว์ประเภทใดก็แล้วแต่ สิ่งของ บ่ว่าสิเป็นรถ เงินทอง วัตถุบ้านเรือน ผ้าห่ม เสื้อผ้าของใส่ ของใช้ นั่นแหละ พวกเฮานี่ เรียกว่า มันปรารถนาเอาหน้าเดียว เรียกว่าสุขเกิดจากความพอใจ ทุกข์เกิดจากความไม่พอใจเด้ อย่าลืมว่าสองอย่างนี่เป็นของที่ติดกันอยู่เด้ อันใดไม่พอใจไม่ยินดีนี่ ผลักไสไล่ส่ง นั่นแหละเอิ้นว่ายึดมั่นถือมั่น ยึดมั่นถือมั่น ปรารถนาเอาเฉพาะความพอใจ ความบ่พอใจบ่ปรารถนา แม่นบ่ปรารถนาก็ได้มา จักบ่ล่ะ และรูป รส รสกับรสชาติอาหารต่างๆ นั่นแหละ กลิ่น เสียง นั่นแหละ เฮาพอใจรูป รส กลิ่น เสียง สัมผัส แล้วก็เกิดความยินดีพอใจ เรียกว่าอารมณ์ อาสวะ คืออารมณ์อันที่ยังข้องอยู่ เกี่ยวอยู่ ถ้ายังข้องเกี่ยวอยู่ในความยินดีพอใจ ความไม่ยินดีพอใจ แม้นไม่อยากได้มา ก็ต้องได้มา เพราะว่าสองสิ่งนี้เป็นของติดกันอยู่ เนี่ย คือพวกนักปฏิบัติทั้งหลาย จักสิไปแสวงหาอิหยังอยู่ไสอีก อยู่ในสถานที่ที่ว่าบ่พอใจหมู่พวก ก็ไปหาหม่องใหม่ ก็อย่าคิดว่าสิบ่มีอีกอยู่หม่องใหม่ก็ดี จึงบอกว่าสุขกับทุกข์ พอใจกับบ่พอใจ มันเกิดจากสิ่งเดียวกัน คือใจของเฮา คือความรู้สึกของเฮา เกิดจากแหล่งที่มาเดียวกัน คือความรู้สึกของเฮาเองนี่เด้ แล้วเฮาสิไปแสวงหาหม่องใดอีก แล้วเฮาสิไปละอยู่หม่องใด เมื่อสุขกับทุกข์เกิดที่ใจ พอใจและบ่พอใจก็เกิดที่ใจของเจ้าของ เกิดในความรู้สึกของเจ้าของ สิไปละอยู่หม่องใด สิไปละอยู่สถานที่ใด แล้วสิไปหาสถานที่ใดจั่งสิมีความพอใจ มันบ่มีเด้ เพราะว่ามันมีอยู่ในใจของเฮาเองทุกอย่าง ทั้งพอใจและบ่พอใจมันอยู่หม่องเดียวกัน นั่นแหละ คือหลายๆ คนบ่พอใจผู้นี้ อยากหนีจากมัน ไปหาอยู่หม่องใหม่ คิดติว่ามันสิ หม่องอื่นๆ สิมีความพอใจให้เจ้าของได้ตลอด คือเก่า มีคือเก่า เพราะว่ามันเกิดจากตัวเอง มันบ่ได้เกิดจากผู้อื่นเด้ นั่นแหละ เพราะว่าความยึดมั่นถือมั่นของเจ้าของเอง อาสวะคืออารมณ์ อารมณ์ที่ยังข้องเกี่ยวอยู่ คนเฮามันก็ข้องเกี่ยวอยู่ในความพอใจตัวเดียว ความไม่พอใจ แม้นไม่อยากได้มา มันก็ได้มาคือเก่า เพราะว่ามันรู้บ่เท่าทัน บัดนี้ให้ข้อคิดอีกอันหนึ่ง เวลาไปประสบกับสิ่งที่บ่ยินดี บ่พอใจ บ่ถูกใจนี่ เฮาเป็นหยังคือผลักไสไล่ส่ง เฮาคือบ่หมุนเข้ามาเบิ่งความคิดเจ้าของแหม นี่เด้ สาเหตุมันอยู่นี่เด้ บาดนี้ หมุนเข้ามาเบิ่ง หันเข้ามาเบิ่งตั๊ว สาเหตุมันอยู่ไส สาเหตุมันอยู่นำเฮาเองเด้ มันบ่ได้อยู่นำผู้อื่นเด้ นั่นแหละจั่งว่าปฏิบัติที่ไหนดีที่สุด ก็กายกับใจเจ้าของ เวลาปฏิบัติจั่งซี้ เวลาใดดีที่สุด ก็เวลาหายใจเข้ากับหายใจออก เพิ่นว่า สถานที่ใดก็ช่าง สถานที่ใจของเฮาเองเด้ ว่ามันเกิดจากใจ มันบ่ได้เกิดจากหม่องอื่น บ่มีผู้ใดมาเฮ็ด ให้พอใจและบ่พอใจได้เด้ ตัวเองต่างหากเด้เป็นผู้คิดค้นขึ้นมาเอาเอง เป็นผู้น้อมเข้ามาเอาเอง นั่นแหละ ว่าคนเฮากะเวียนว่ายตายเกิด เพราะความพอใจตัวเดียวนั่นแหละ สุขใดเสมอด้วยความพอใจเป็นอันไม่มี แต่ว่านั่นแหละสิว่าล้วนแล้วแต่เป็นสาเหตุแห่งทุกข์ทั้งปวง สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความยึดติด เพราะความยึดมั่นถือมั่นในความยินดีพอใจตัวเดียว จึงเที่ยวแสวงหา เห็นบ่ ได้เที่ยวแสวงหาเด้ ที่ไหนได้ จึงบอกว่าสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความยินดีพอใจ เมื่อมีความยินดีพอใจ ย่อมมีความอาลัย มีความอาลัย มีความปรารถนา กับรูป กับรส กับกลิ่น กับเสียง ที่ตัวเองพอใจนั่นแหละ รูป รส กลิ่น เสียง สัมผัส เกิดความรู้สึก และอารมณ์ ความพอใจ นี่แหละ สัตว์ทั้งหลายเวียนว่ายตายเกิดครับ เพราะว่าความรัก ความอาลัย ก็คือความพอใจนี่แหละ จั่งซี้ เฮ็ดจั่งใดเฮาสิละมันได้ล่ะ ถ้าเฮาทำความเห็นให้ถูกให้ตรง เรียกว่าสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง บ่ผิดบ่เพี้ยน นี่เป็นความเห็น คือทัศนคติ หรือทัศนะเป็นญาณทัศนะ เห็นถูกต้องตามความเป็นจริง ก็คือว่าเป็นความเห็นเด้นี่ ตราบใดที่เรายังแสวงหาความยินดีความพอใจอยู่ แม้นความไม่พอใจก็จักได้มา ทั้งๆ ที่เรารังเกียจ เราผลักไส เราไม่ปรารถนา แต่ก็จักได้มาเด้ จั่งว่าแต่ละคนเด้อ อันใดเวลาเฮาบ่พอใจนั่น อย่าไปมองออกนอกตัวของเอง เฮาบ่พอใจคนนี้ เฮาพอใจคนนี้ บ่พอใจสัตว์นี่ บ่พอใจไม้นี่ บ่พอใจบ้านนี่ บ่พอใจอากาศนี่ อย่าไปมองออกข้างนอก มองเข้ามาเบิ่งความรู้สึกเจ้าของ มองเข้ามาเบิ่งมันเป็นหยัง ผู้ใดปรุงแต่งให้กู ผู้ใดเฮ็ดให้กูเป็นคนสุข ผู้ใดเฮ็ดให้กูเป็นคนทุกข์ ผู้ใดเฮ็ดให้กูพอใจและบ่พอใจ ล้วนแล้วแต่ว่ากูผู้เดียวนี่เด้เป็นผู้เฮ็ดขึ้นมานี่ เดี๋ยว เนี่ย บ่ซั้นมันบ่ได้เห็น บัดนี้มันเข้าใจ มันเห็นตามความเป็นจริงได้แล้ว อ๋อ ตัวกูเองนี่คือมันยอมรับ เมื่อมันยอมรับแล้ว มันต้องหาเครื่องอยู่ได้บัดนี้ นี่แหละตัวสำคัญตัวหนึ่ง เพิ่นท่านสิว่า มรรคมีองค์แปด หนทางแห่งความบริสุทธิ์หลุดพ้น มีอยู่ตราบใดที่มีผู้ปฏิบัติในมรรคมีองค์แปด พระอรหันต์ก็บ่เว้นว่างจากโลกนี้ดอก มันยังมีอยู่ เมื่อเฮาทำความเห็นให้ตรงได้แล้ว ทีนี้ก็หาเครื่องอยู่เท่านั้นแหละ เครื่องอยู่เพิ่นก็สอนแนะไว้ละ อานาปานสติ ทุกข์และสังสารวัฏอันยาวไกล เกิดจากความพอใจของเรานี่เอง นางโกกิลา ซึ่งเป็นคู่บารมีของพระอานนท์ มีความรัก มีความปรารถนาซึ่งกันและกันมา เป็นอสงไขย อสงไขย เรียกว่าธรรมดา อสงไขยแสนกัป สองคนนี่มีความปรารถนา พึงพอใจซึ่งกันและกัน มีความว่าเกิดชาติใดก็สิเป็นคู่กัน คู่กัน ขนาดเกิดเป็นสัตว์คนละประเภท ผู้หนึ่งเป็นนกแขกเต้า ผู้หนึ่งเป็นนกสาลิกา เกิดมาพ้อกันก็ยังได้ผสมพันธุ์กันได้เด้ มันบ่ธรรมดาเด้ นั่นแหละความปรารถนาในความพอใจ เพิ่นเคยอธิษฐานกันไว้สมัยชาติใดล่ะ พระอโนมทัศสี นั่นแหละ ชาติที่เพิ่นเป็นพระราชามหากษัตริย์ ทุกสิ่งทุกอย่างเกิดความยินดี เกิดความพอใจมาเรื่อย หมายถึงผัวก็เฮ็ดให้เมียถูกใจ เมียก็เฮ็ดให้ผัวถูกใจ ก็เลยไปอธิษฐานร่วมกัน ภพใดชาติใดขอให้ฉันและเธอ เธอและฉัน จงเป็นคู่ตัวผัวเมียกันตลอดทุกภพทุกชาติ ตลอดอนันตกาล นี่ จั่งซั้น บางภพบางชาติมา ไปเกิดทำผิด ไปเกิดทำผิดหลายๆ อย่าง โดยจิต โดยเจตนา เฮ็ดให้พลัดพรากกัน เมื่อพลัดพรากกันแล้วก็แสวงหาซึ่งกันและกันคือเก่า เห็นบ่ ชาติที่มาเกิดเป็น ชาติที่มาเกิดกับพระมโหสถ นางโกกิลาเกิดเป็นนกสาลิกา จักว่า ส่วนพระอานนท์เกิดเป็นนกแขกเต้า มโหสถส่งไปสืบงาน ด้วยจิตปฏิพัทธ์ที่มันมีซึ่งกันและกันอยู่แล้ว นี่ คุยกันจีบกัน จนได้นอนนำกันได้ หลังจากนั้นครับ โดยพระอานนท์คือนกแขกเต้าเนี่ย บ่ได้เป็นไปตามสัญญา นางโกกิลาก็เลยกั้นใจตาย จักบ่ล่ะ บัดนี้ลัดเอา มันสิยาวโพด บางชาติบัดนี้ พระอานนท์ทำผิดหลายอันหลายอย่าง ไปเกิดเป็นผู้หญิงอยู่เจ็ดชาติ ไปเกิดเป็นกะเทยอยู่อีกเจ็ดชาติพุ้นเด้ บ่ธรรมดาเด้ เกิดเป็นผู้หญิง เป็นโสเภณี เพราะว่าเพิ่นไปหาข่มขืนเขา เขาบ่ได้เต็มใจให้ แต่ข่มขืนเอาเลย ด้วยบาปกรรมนั้นมาให้เกิดเป็นผู้หญิงอยู่ถึงเจ็ดชาติ แล้วก็เกิดเป็นกะเทยอีกเจ็ดชาติ เห็นบ่ล่ะ จั่งซั้นแหละ แล้วก็ทั้งสองคนนี่ มันมีชาติหนึ่งที่มาเกิดเป็นนาคคือกัน นี่แหละเกิดความผิดหมองใจกันตอนเป็นนาค นางโกกิลากับพระอานนท์เกิดเป็นพญานาค เป็นจั่งซั้น ต่อมา ก่อนนางโกกิลาสิตายลงนรกตอนพญานาค ก็เลยได้สาปแช่งอันนั้นไว้ จักบ่ล่ะ มันบ่ได้สมหวังดังปรารถนา บ่ได้ตามความพอใจ เลยสาปแช่งว่า แม้นเห็นกันอีก ก็อย่าให้สมหวัง อย่าให้สมปรารถนา อย่ามารักกันเถอะ ขอให้เกลียดกันจนไปตลอด แต่ว่าพู้นตั้งแต่ชาติอันพระอโนมทัสสีเคยไปอธิษฐานเป็นจิตปฏิพัทธ์กันไว้แล้ว มาชาติสุดท้ายเลยมาเกิดเป็นพระอานนท์กับนางโกกิลานี่ธรรมดา พระอานนท์ก็เห็นความร้ายของหญิง หมายถึงชาติที่เป็นพญานาค เป็นงู ก่อนที่จะตายจะสาปแช่งเด้ สาปแช่งนาคอานนท์ นาคอานนท์ก็ว่าสิเข็ดหลาบทางความรัก จักกัน นั่นแหละ ล้วนแล้วแต่เป็นแค่อารมณ์เลยทั้งสองคน จักบ่ล่ะ แต่มาชาติสุดท้ายมา หลังจากนั้นพระอานนท์ก็บ่ค่อยเอาเมียคือกันแล้ว ลาวนายผู้หญิง หลายๆ อย่าง นางโกกิลาก็ ความจริงแล้ว ปากอย่างหนึ่ง ใจอย่างหนึ่งเด้ นางโกกิลา แล้วพระอานนท์นี่อยากปากอยากไปตรงกับใจอยู่ ปากอยากตรงกับใจอยู่ แต่ว่าโกกิลานั่น ปากบ่ตรงกับใจ มาชาติสุดท้ายก็มาเห็นกันอีก เพิ่นบอก พระอานนท์ไปกับพี่เณร เดินทางไกลไปกับพี่เณรน่ะ นางโกกิลาก็เป็นหญิงชาวบ้าน ตักน้ำสร้าง ตักน้ำสร้างอยู่ ทางพระอานนท์ก็บอกว่า น้องหญิง อาตมาหิวน้ำ ขอน้ำกินแหน่ ทีแรกก็เห็นแต่ทางหลัง ก้มตักน้ำอยู่นั่นน่ะ พอตั้งแต่นางนั่นตักกะน้ำ เขาเอากะต่าตักเด้ กะต่าขี้ซีตัก พอแต่เหลียวเห็นจ้องตากันปิ๊งเข้ากับพระอานนท์เท่านั้นเลย ทางนั้นก็เฮ็ดกะต่าน้ำหลูดมือ พระอานนท์ก็เอาบาตรหลูดมือคือกัน เป้งปาง เณรเพิ่นหิวน้ำติ เอามือไปจิ้มก้นพระอานนท์เด้อซั่น บอก อาจารย์ อาจารย์ ผมหิวน้ำอะนะ จั่งพากันหิวเมือ นี่ จั่งถามว่า น้องหญิง อาตมาหิวน้ำ ขอน้ำกินแหน่นะ แหละ ก็เลยเอาน้ำให้กันกิน หลังจากนั้นก็นำเลยเด้ นางโกกิลานี่นำพระอานนท์เลย บ่ธรรมดาเด้ ผิดหลัก จักบ่ ผิดหลัก หลอกอำพัน นำเลย หลังจากกินน้ำ พระอานนท์กินน้ำเสร็จเรียบร้อยแล้ว จนว่าถึงวัดเชตวัน นางโกกิลานำเข้าไปหาในฮอดกุฏิพระพุทธเจ้าพุ้นเด้ แล้วไปคุยหลายๆ เรื่องหลายๆ อย่างกับพระพุทธเจ้า จนถึงว่า ที่จริงลาวบ่ได้อยากบวชเด้ ที่ลาวบวชนั่นนะ เพราะว่าลาวอยากอยู่ใกล้พระอานนท์ อยากว่าล่ะ แต่พระอานนท์นี่ก็มีใจอยู่คือกัน แต่ว่าบ่รุนแรงเท่านางโกกิลา แล้วก็สามารถทำผิดได้หลายอย่าง ทำท่าเมื่อบวชเข้าไปแล้ว มื้อใดบ่ได้เห็นพระอานนท์ บ่ได้อยู่บ่ได้กินบ่ได้นอนบ่หลับ ต้องเวียนเข้าหาให้ได้ แต่ว่ากลับบ่ได้เข้าใกล้จักเทื่อ ห่างไปหนึ่งอาทิตย์ เสแสร้งแกล้งเป็นคนป่วย นี่เห็นบ่ ทำลายศีลเตา ทำลายสัจจะความจริงของเจ้าของเอง ตั๋วฮอดพระองค์ พระนำกัน ภิกษุณีนำกัน ทำท่าไข้ จักบ่ บอกว่าไข้ กินบ่ได้ นั่นนี่บ่ได้ ขอให้ภิกษุณีองค์หนึ่งไปบอกพระอานนท์ ถ้าได้ยิน ถ้าได้ฟังธรรมเทศนาของพระอานนท์ก็คือสิหายไข้อยู่ดอก จั่งซี้นะ ความจริงในใจจริงๆ แล้วนั่นคือมันบ่ไข้ แล้วก็อีกอย่างหนึ่งก็คืออยากกอดพระอานนท์ จนสุดท้ายก็ พระอานนท์ก็ไป ไปแล้วก็กอดอีหลี พระอานนท์ก็ถอยออกมา พระอานนท์ก็ถอยออกมา แล้วเพิ่นก็ว่าให้หลายอย่าง ในความเจ็บแสบนั่นแหละ ครับ ก็คือเก่า แล้วก็เสแสร้งมารยาไปเรื่อยๆ หลายอันหลายอย่างเด้ เสแสร้งแกล้งทำไป อยู่ถึง 15 16 ปีก็บ่ได้บรรลุหยังเด้ อันนั้นก็เลย นางกุกิลาก็ดี ผู้ใดเทศน์ให้ฟังก็ส่ำนั่น ผู้ใดเทศน์ให้ฟังก็ส่ำนั่นแหละ จนถึงที่ว่าพระนันทะเป็นผู้เทศนาเกี่ยวกับภิกษุณี ถ้าได้ฟังเทศน์พระนันทะสิบรรลุหลายอยู่ มีความยินดีพอใจเกี่ยวกันนำ แต่ว่านางกุกิลาบ่ฟัง ก็คิดถึงแต่พระอานนท์อย่างเดียว จั่งซั้น จนถึงสุดท้าย 14 ปี 15 ปี พระพุทธเจ้าก็ฮู้ พระพุทธเจ้าก็ฮู้ เลยหาวิธีให้นางน่ะไปอยู่อีกวัดหนึ่งไกลๆ พุ้นล่ะ ห่างกันเป็น 60 โยชน์ ในมื้อนั้นจะเวรกรรมอิหยังอีก พระอานนท์ก็เดินทางไปจั่งใดล่ะ จั่งไปเห็นกันอีก อยู่ ผู้หนึ่งกำลังนึกถึงความเก่าความหลัง เข้าใจบ่ หันหน้าลงไปทางสระน้ำปะ สระน้ำมีดอกบัว ผู้นี้ นางโกกิลาเนี่ยก็คิดถึงพระอานนท์ คิดถึงปาก คิดถึงดัง คิดถึงรูปร่างลักษณะท่าทาง นี่เห็นบ่ รูป เห็นบ่ อันเนื่องจากรูป คิดถึงเบิด มักเบิด งามเบิดทุกอย่าง และกำลังสิตัดใจได้ รู้จักบ่ เพิ่นกำลังเห็นโทษ เห็นโทษ เพิ่นระลึกไปได้นี่ เห็นโทษ เห็นโทษว่าสิ่งทั้งหลายที่ว่ากูเป็นทุกข์อยู่นี่ เขาก็บ่ได้มาสร้างให้กูนะ พระอานนท์ก็บ่เคยบอกฮักเฮาจักเทื่อ แต่ว่าคำว่าบอกฮัก บอกฮักนี่คือบอกฮักโดยทั่วไป บอกฮักโดยทั่วไปคือฮักเสมอกันเบิดทุกคนในโลก บ่ได้เกี่ยวกันว่าแต่เฮา แต่ว่าเฮานั่นมีแต่น้อมเข้ามาว่าฮักเฮา ฮักเฮา ให้ความหวังกับเฮา เพิ่นใส่ความ เพิ่นน้อมเข้ามาหาเจ้าของอะนะ น้อมเข้ามา น้อมเข้ามาถึงแม่นว่า แม่นต่อไปนี่ก็ต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย สุดท้ายก็ต้องตาย แล้วเฮาบ่อาจสามารถฝืนความตายได้ ความพลัดพรากก็สิเกิดขึ้นคือเก่า แม้นรูปร่างลักษณะท่าทางนั้น เพิ่นก็เป็นของเพิ่นแบบนั้น บ่มีผู้ใดไปปรุงไปแต่งให้เพิ่น เฮาต่างหากไปปรุงไปแต่งว่ารูปร่างลักษณะท่าทางของเพิ่นสวยงามแบบนั้นแบบนี้ คิดเอาเองอะนะ กำลังไหล ไหล ไหล ไหลเข้ามา เกือบสิตัดใจได้ รู้จักบ่ กำลังถอนหายใจเฮือก หันมาพอดี พระอานนท์ก็อยู่ห่างวาเดียวหนึ่ง เห็นบ่ล่ะ ฟึบ เห็นอีก รู้จักว่าน็อก น็อก สลบเลย ดีใจ นี่คือความเคยชินของมัน เป็นดีใจแบบจนช็อกอะนะ ว่าถืกไล่หนี ได้ไล่หนีนี่ห่างกันตรงถึง 14 ปีพุ้นเด้ ปีแรกได้อยู่คนละวัดอยู่ แต่อยู่ใกล้ๆ กันนั่นแหละ ได้หนีไปถึง 14 ปี ให้ไปอยู่หม่องกันดารพร้อม เวรกรรมอิหยังก็บ่รู้ กำลังสิวางใจได้แล้ว ห่างกันวาเดียว เห็นพระอานนท์ก็ตะเลิงเพิงเพิกก็ช็อกอีก นั่นแหละ จั่งซั้น จนสุดท้ายพระพุทธเจ้าพุ้นแหละมาแสดงธรรมเอา เพราะว่าลาวทุกข์มาคักแล้ว ทุกข์จนสุดทุกข์ คิดจนอยากเกือบสุดคิด พุทธเจ้าเลยมาต่อความคิดให้ซื่อๆ คิดไปในทางสัมมาเด้นี่ นั่นแหละจั่งบรรลุได้ สุดท้ายคือนางโกกิลาเนี่ยบรรลุก่อน บรรลุก่อนพระอานนท์ จักว่าล่ะ จั่งซั้น แล้วจึงบอกว่าสุขก็เกิดจากความพอใจ ทุกข์ก็เกิดจากความพอใจนั่นแหละ สาเหตุใหญ่มันเลย จักว่าล่ะ เพราะว่าการแสวงหาความพอใจ ความอยากได้ดังใจ สุขกับทุกข์มันจึงเป็นของเนื่องกันอยู่ จั่งซั้น ความรักความอาลัยทั้งหลาย ปรารถนาหวังดี แม้นบิดามารดามีความปรารถนาหวังดีกับลูกกับหลานก็ช่าง รวมแล้วแต่เป็นสาเหตุแห่งความทุกข์ ความเกิด ความเวียนว่ายไปในวัฏสงสารทั้งนั้น เห็นบ่ เอา คิดเบิ่งดีๆ เด้อ เวลาเฮาวางอนาคตให้ลูก ให้มันเรียนจบนี่ ให้มันไปสอบนี่ ให้มันเข้านั่น ให้มันไปเป็นนี่ ในขณะนั้นเจ้าของกำลังเกิด เกิด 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 เพราะว่าหยัง ความคิดและอารมณ์เนี่ย อยากให้เขาได้ดีมีเป็น ในขณะนั้นเจ้าของเองกำลังเป็นเอง รู้จักบ่ เจ้าของเองกำลังสร้างภพสร้างชาติของเจ้าของเองเด้นั่น ถ้าตายในขณะอารมณ์ค้างหม่องใดหม่องหนึ่งปุ๊บ ในความยินดีพอใจแบบโลภๆ มันก็ไปเป็นสัตว์เดรัจฉานนั่นแหละ แบบโลภๆ แบบมีความโลภ มีความอยากได้ หรือเจ้าของได้เป็นเปรตเอาเอง ถ้าเขาบ่เฮ็ดตามที่เจ้าของบอก ก็เลยโมโห เจ้าของเลยตกนรกเอาเองอีกเด้ นั่น ล้วนแล้วแต่เจ้าของเฮ็ดเบิดเด้ บ่ได้เป็นจากผู้อื่นเด้อ สุขอันเกิดจากความพอใจ ทุกข์ก็เกิดจากความพอใจนั่นแหละ จักบ่ล่ะ มันเป็นของเนื่องกันอยู่ คือเฮาอยากได้เหรียญบาทนั่นแหละ เฮาเห็นทางก้อยมันบ่งาม เฮาเห็นทางหัวมันงาม สิเอาแต่ทางหัวมันเอาบ่ได้ มันติดกันเนาะ มันก็ต้องได้สองอย่างคือกันตั๊ว จั่งซั้น จั่งว่าพวกเฮา เวลาเฮาได้ดังใจ เฮาสิรักษาไว้ และแสวงหาเนาะ แม่นบ่ เวลาเฮาบ่ได้ดังใจ เฮาบ่พอใจ เฮาสิผลักไสไล่ส่งเด้ มันเกิดจากหยังซั้น เอ้า ก็เกิดจากความพอใจนั่นแหละ และเพิ่นว่าผู้ใดละความยินดีพอใจในโลกนี้ได้ ก็เป็นอันว่าบ่กลับมาเกิดอีก นั่นแหละ ที่พวกเฮาท่องๆ กันอยู่นี่ ราคะขิณา โทสะขิณา โมหะขิณา เห็นบ่ล่ะ มันฮ้อนเพราะว่าหยัง ตาเห็นรูป ก็คิดนึกปรุงแต่ง นั่น อารมณ์มันก็เกิด วิญญาณก็เกิดขึ้น คือความพอใจกับบ่พอใจนั่นแหละ วิญญาณก็เลย บ่แม่นวิญญาณเป็นผีเด้ เวลาเฮาสิดับ เฮาสิดับจั่งใด ดับความคิดนี่แหละ เอาแหล่งใหญ่มันโลดเฮา ตา หู จมูก ลิ้น กาย รวมแล้วก็ไปเป็นใจ เวทนา สัญญา สังขาร วิญญาณ ก็คือความรู้สึกนี่แหละ ความรู้สึกเด้อ ความรู้สึกอันเกิดจากตา พอใจทางตาก็รูปลักษณะท่าทาง พอใจทางหูก็เสียง เห็นบ่ พอใจทางลิ้นก็รส เห็นบ่ รูป รส กลิ่น เสียง สัมผัส บัดนี้พอใจทางนิ่มนวล หรือบ่นิ่มนวลก็เกิดกับความบ่พอใจ พอใจแล้วบ่พอใจคือเก่านั่นแหละ แล้วมาเริ่มว่าเป็นอารมณ์ สรุปว่าเป็นอาสวะ อารมณ์ที่ยังข้องอยู่ มันก็ข้องอยู่ในความพอใจนั่นแหละ แม้นความไม่พอใจมันก็จักได้มา มานำกัน มันติดกัน เรียกว่าอารมณ์มันยังข้องอยู่ สรุปกิเลสทั้งเบิดคืออารมณ์ที่ยังข้องเกี่ยวอยู่ จั่งว่าแต่ละคนแต่ละคนเด้อ หาแหล่งกำเนิดไหม งั้นคนทุกๆ คนอยู่ในนี่ มันต้องมีผู้ใดผู้หนึ่งสิบ่พอใจกัน เข้าใจบ่ล่ะ บ่ว่าหมู่ภิกษุนักบวชคือกัน บ่ว่าคนคือกันอยู่ในกันเดี๋ยวนี้แหละ มันมีจุดใดจุดหนึ่งที่บ่พอใจอยู่ จักบ่ บ่พอใจผู้นี้ กูซังผู้นี้ กูอยากหนีจากผู้นี้ แม่นบ่ มันหนีบ่หวิดเด้ แต่ว่ากูอยากหนีจากผู้นี้ จักบ่ มันอยู่นำเขาเด้นั่น มันอยู่นำไส มันอยู่นำใจเฮา รู้จักบ่ล่ะ ยิ่งเกลียดก็ยิ่งเจอ สิหนีไปหม่องใดพ้น เพราะว่าใจของเจ้าของไปดึงมานั่น ดึงมา ดึงมาอยู่ตลอด ตอกย้ำ ตอกย้ำ คือคิด คิดแล้วคิดอีก ย้านแต่มันลืม แม่นบ่ แม่นบ่แท็กซี่ ซังมัน กูอยากหนีจากมัน กูบ่อยากอยู่นำมัน เฮ็ดหยังก็บ่ถูกใจกูไปเบิดเนาะ หนีไปไสก็บ่พ้นดอก เจ้าของนั่นน่ะ ไปยึดมาเป็นอารมณ์ไว้แล้ว นึกถึงยามใดก็สูนขึ้นโลดเด้ คนซังก็เลยเนาะ แต่คนฮักเด้ นึกถึงยามใดก็คิดฮอด อยากอยู่ใกล้ๆ อยากคุย อยากเว้า อยากดมกลิ่น ตดก็ดี แม่นบ่ แม่นบ่ ตาสิน ตดก็ดี หัวอีแอกอีแอกนั่นแหล้ว มันธรรมดาบ่ แต่ผู้ซังเด้ ตดกูก็สูนขึ้นโลด อีห่านี่โลด แต่ผู้ซังเด้ แต่ผู้พอใจเด้ เป็นเรื่องหยอกกันไปเลย ตลกขบขันไปเลยเด้ หัวเสืออึกเสืออื่นเนาะ ก็นั่นแหละ เฮาสิหนีบุคคลที่เฮาบ่พอใจ หนีบ่พ้นเด้อ ถ้าเฮาบ่หันเข้ามาเบิ่งต้นเหตุมันจริงๆ คือความคิดเฮาเอง ความรู้สึกเฮาเอง นั่นแหละ หนีบ่พ้นก็แล้วกัน นั่นแหละจั่งว่า สุข เกิดจากความพอใจ ทุกข์ก็เกิดจากความพอใจคือกัน มันเกิดจากแหล่งเดียวกัน ถึงว่านักปฏิบัติทั้งหลาย เจ้าสิไปปฏิบัติไส ถ้าเจ้าบ่เข้ามาเบิ่งที่สาเหตุของมันเลย คือใจของเจ้าของเอง ไปเที่ยวที่ไสก็บ่พ้นดอก ถ้าสิกลับคืนมา กูก็ซังบักนั่นแน่ คือเก่าอยู่ จั่งซั้นตั๊ว อยู่นำมันอย่างเข้าใจ แล้วก็แก้ไขด้วยตนเองตั๊ว ต้องวางให้มันเป็น ต้องวางมันเป็น อยู่หม่องใดก็มีเบิด อันคนที่ทำถูกใจและบ่ถูกใจ จั่งซั้น หนีจั่งใดก็บ่พ้น ยิ่งหนีนั่นแหละ ยิ่งอยู่กันนำกันเลย ยิ่งเจอ ยิ่งเกลียดก็ยิ่งเจอเด้อ เกลียดสิ่งใดย่อมได้สิ่งนั้น แม่นบ่ อีหลีนี่แหล้ว ฮั่งเคียด ฮั่งซังเขานี่ ฮั่งคิดดูเด้เนาะ จั่งซั้น อันความฮักนั่นน่ะ บ่ค่อยคิดดูส่ำความเกลียดเด้ คิดเบิ่งดีๆ เด้อ ความฮักนั่นน่ะ คือมันตายใจ เข้าใจบ่ล่ะ แต่ผู้เป็นตาซังนี่ ผู้คิดดูบ่อยอีก ตอกย้ำมาเรื่อยๆ มันตายใจเด้ ความฮัก ก็อิหยังก็ซ่าง กูฮักกันอยู่แล้ว มันเลยบ่คิด เนาะ บ่แท็กซี่ อีหลีนี่แหล้ว ถ้าความเกลียดนี่ คิดดู เฮ็ดจั่งใดสิหนีพ้น เฮ็ดจั่งใดมันสิตายอยู่หั่นแหล้ว เฮ็ดจั่งใดมันสิฉิบหายนอ เนี่ย เนาะ จั่งซั้นเด้ นี่เป็นเรื่องของโลก คนเวียนว่ายตายเกิด แต่ว่าเรื่องของที่สิละได้จริงๆ ต้องหันเข้ามาเบิ่งความรู้สึกของเจ้าของเอง สุขทุกข์บ่มีผู้ใดปรุงแต่งให้เฮาได้ ตัวเฮาเองต่างหากที่เข้าไปยึดเอา ความเกลียดก็เกิดจากความรัก ความโกรธก็เกิดจากความพอใจ แม่นบ่ซั้น นี่แหละ อิมัสมิง สติ อิทัง โหติ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีความรักจึงมีความเกลียด ถ้าไม่มีความรัก ความเกลียดก็เกิดขึ้นไม่ได้ แม่นบ่ อิมัสสะ ยังละ อสติ นะ โหติ นั่นแหละ ลืมแล้ว จั่งซั้น ถ้าจะหยุด หยุดที่ใดก็หยุดที่ใจเจ้าของเองเด้อ แหล่งกำเนิดก่อเกิดของสัตว์ทั้งหลายก็เจ้าของเองเด้ คือเว้าอยู่ตลอด เฮามาเกิดเอง บ่มีผู้ใดมาดลบันดาลเฮาเกิด พ่อแม่ก็บ่ได้เฮ็ดให้เฮาเกิด มันเป็นกรรมร่วมกัน ในการสมรู้ร่วมคิด เพราะว่าอำนาจแห่งตัณหาอุปาทานของเจ้าของเอง เลยสมรู้ร่วมคิดกัน เลยมาเกิดเป็นพ่อเป็นแม่นำกัน เป็นผัวเป็นลูกเป็นเมียเป็นนั่นนี่นำกัน ล้วนแล้วแต่สมรู้ร่วมคิดไปคนละแบบคนละอย่างคนละแนวนั่นแหละ กรรมจึงจำแนกแจกจ่ายให้มันเป็นผัวมั่ง เป็นเมียมั่ง เป็นลูกเป็นเต้า เป็นเหล่าเป็นหลาน เป็นหลายสารพัด กรรมคือการกระทำของเจ้าของโดยจิตเจตนา จึงบอกว่าสมรู้ร่วมคิด พวกมีความคิดเห็นเดียวกัน เหมือนกับว่าธาตุดี ความคิดดี พวกกระทำดีกรรมดี กุศลสังกัปปะ คิดดีก็ไปทางดีนำกัน คิดเลว อกุศลสังกัปปะเกิดคือกัน ไปทางเลวคือกัน จักบ่ล่ะ การกระทำจำแนกแจก เพิ่นเรียกว่าธาตุเสียย่อมไหลเข้าสู่ธาตุเสีย ธาตุดีก็ไหลเข้าสู่ธาตุดีนั่น มันเป็นจั่งซี้ ทั้งเบิดนี่ก็ให้พวกเฮาหันมาเบิ่งเด้อ หันเบิ่งเจ้าของเด้อ คำว่าหันมาเบิ่ง บ่ได้หันไปเบิ่งผู้อื่นเด้ หันเบิ่งเจ้าของ ความสุขผู้ใดเกิดเฮ็ดให้ เจ้าของคิดเองเนาะ เกิดจากความพอใจแม่นบ่ ความทุกข์ก็ผู้ใดเฮ็ดให้ ก็เจ้าของเกิดจากความบ่พอใจ เพราะว่ามันมีความพอใจนั่นแหละ ความบ่พอใจจึงเกิด จักบ่ล่ะ จั่งใดเฮาสิรู้เท่าทันมัน พอใจก็บ่ให้มี บ่พอใจก็บ่ให้มีนี่นะ คำตอบมีอยู่ในลมหายใจนั่นแหละ ผู้ใดอยู่กับลมหายใจได้มากๆ ผู้นั้นก็ละได้ทั้งนั้นแหละ จั่งว่า และสิ่งทั้งหลายเหล่านี้ก็ต้องเฮาเฮ็ดเอาเอง เป็นเอาเอง บ่มีผู้ใดเฮ็ดให้เฮา คือกันล่ะ กับพอใจกับบ่พอใจ แม่นบ่ล่ะ แต่เฮาส่วนมากสิไปโทษผู้อื่นเด้ ถ้าพอใจว่าเขาดีๆ ก็ว่าเด้เนาะ เอาคนผู้เดียวนั่นแหละ บาดนี้ ถ้ามื้อใดเฮ็ดบ่พอใจเด้ หุ้ย จั่งกูซังมัน ชั่วหลาย ก็ว่าเด้ เนี่ย ขนาดคนผู้เดียวเด้นี่ ตอนแรกเฮาพอใจผู้นี้ ต่อมาเขาเฮ็ดบ่ให้ถูกใจ ก็บ่พอใจผู้เก่านี่แหละ นี่แหละ พอใจและบ่พอใจอยู่นำกัน ว่าง่ายๆ คือผัวกับเมียนั่นแหละ มันพอใจเด้ มันแสวงหาเนาะ ได้มาแล้วก็รักษาไว้ ต่อไปต่อมา มันเฮ็ดให้ผิดใจกัน มันก็บ่พอใจกันได้ นี่ จั่งซั้นตั๊ว นั่นแหละ สุขและทุกข์เกิดจากความพอใจทั้งเบิด แล้วเฮาสิไปหาไส เจ้าสิไปภาวนาอยู่ไสก็ซ่าง มันก็ไปแสวงหาความพอใจเองแหละ จักบ่ล่ะ แม่นบ่ พอใจแม้กระทั่งความสงบ เนี่ย หันเข้ามาเบิ่งดีๆ เด้อ ความพอใจในความสงบ ความพอใจนั่นสิการละกิเลสนี่ เป็นตัวละเอียดลึกเข้าไป ลึกเข้าไปเด้ นั่นแหละ แต่เฮาเข้าใจว่าแม้ความสงบก็ไม่อยาก ไม่อยากได้ ใช่บ่ล่ะ แต่เฮาเข้าใจตัวนี้ เฮาสิไปแสวงหามันเฮ็ดหยัง เฮาคือบ่อยู่กับลมหายใจเข้าออกซื่อๆ โลด นั่นแหละ เพราะว่าเฮาไปเอาความสงบจากผู้อื่น ที่เขาเว้าไว้แล้ว แสดงไว้แล้ว ว่าความสงบเป็นแบบนี้ เป็นแบบนี้ เป็นแบบนี้ ฌาน 1 2 3 4 5 6 7 8 เป็นแบบนี้ เฮาไปเอาหัวมันล่ะ คือไปยึดเอาตัวอุปาทานมาไว้แล้ว เฮาเลยไปแสวงหาตัวนั้นแหละ ตัวเฮาไปยึด นั่นแหละ เลยเอิ้นว่า แม้พอใจในความสงบ ก็บ่สงบ แม่นบ่ล่ะ มันสินั่งนึกเอาอยู่หั่นเด้ มันบ่ได้อยู่ในปัจจุบัน นั่งนึก มันไปอยู่ในอดีต จากการได้ยินได้ฟังได้จดได้จำ ปรุงแต่งนึกไว้แล้ว ต่างหาก และเทคนิคของการปฏิบัติทั้งเบิดคืออย่าอยาก เทคนิคของความสงบคืออย่าอยากสงบ แต่ว่ามีสติรู้อยู่ในลมหายใจเข้าออก เทคนิคของการละคือบ่ต้องละ แต่ว่ามีสติรู้อยู่ในลมหายใจเข้าออก มันละเอาเองดอก จั่งว่าแต่ละคนแต่ละคน เกิดหยังขึ้นก็ช่าง พวกเจ้าอย่าไปโทษผู้อื่นเด้อ โทษเจ้าของ ถ้าจะระงับดับภพดับชาติได้จริงๆ เกิดหยังขึ้น อย่าคิด อยู่ในลมหายใจ มันมีอยู่เท่านี้แหละ มันจบอยู่เท่านี้แหละ จบที่ลมหายใจนี่แหละ คำว่าปัจจุบันก็คือลมเข้าออก พอเข้าใจบ่นี่ คำว่าสติก็คือลมหายใจเข้าออก คำว่าสติและสัมปชัญญะก็คือลมหายใจเข้าออก ถ้าคิดเมื่อไหร่ก็เป็นอดีตเบิด อนาคตมันบ่ทันได้เกิด มันคิดเอาอนาคตเลยบ่ได้ มันต้องเอาอดีตมาต่อ แม่นบ่ เนี่ย โอ้ กูอยากเป็นอรหันต์แบบนี้ นั่นอดีตบ่ล่ะ อยากเป็นพระอรหันต์แบบพระโมคคัลลาเด้ นี่อดีตบ่ล่ะนั่น อยากเป็นพุ้น มันไปต่อเอา มันเลยบ่เป็น จักบ่ เป็นซั่น นี่แหละ ผู้ใดอยากพ้นจากสิ่งทั้งหลายทั้งปวง พ้นจากทุกข์ก็ว่า พ้นจากสุขก็ว่า ในลมหายใจนั่น วิชา เป็นวิชาที่ง่ายแล้ว เป็นความรู้ที่เฮาพิสูจน์ด้วยตัวเองของเฮาได้ โดยการทรงฌานหรือเจริญฌาน ด้วยอานาปานสติ หลักแห่งสติปัฏฐานสี่ ก็อยู่ในหนทางแห่งการสิตรัสรู้หรือบรรลุธรรมนั่นแหละ โพชฌงค์เจ็ด เพิ่นบอกไว้ หลักงานมันง่ายๆ แล้ว ละอกุศล ทำจิตให้ขาวรอบนั่น พวกเฮาอันแปลบาลีบ่เป็น มันก็เลยฟังเข้าใจยาก ที่จริงพระพุทธเจ้าสอนง่ายๆ เด้ บ่ได้สอนยากเด้ พวกเฮายาก เพราะว่าเฮาอยากเป็นคือผู้นั้นผู้นี้ซื่อๆ เด้ ที่มัน เอายกตัวอย่าง คือพระโมคคัลลากับพระสารีบุตร เพิ่นปรารถนาอยากเป็นผู้มีฤทธิ์มีเดช เพิ่นปรารถนาอยากเป็นผู้มีปัญญา ที่จริงเพิ่นน้อมเฮ็ดเอานำพระพุทธเจ้าองค์นั้นเลยน่ะ เพิ่นก็บรรลุแล้วเด้ มันยากเพราะว่ามันอยากเป็นเนาะ อยากเป็นคือองค์นั้น อยากเป็นคือองค์นี้แหม เลยมีความปรารถนานั่น อยากเป็นคือองค์นี้นี่หมายถึงอดีต พู้นอนาคตจักมันยามใดแม่นบ่ซั่น อยากเป็นนี่เห็นบ่นี่ ก็เลยแสวงหาในความอยากเป็นอันนี้ เป็นจั่งซั่น มันก็เลยทุกข์ในขณะที่ไปแสวงหา คือกำลังเฮ็ดอยู่นั่นแหละ เป็นจั่งซั่น นั่นแหละ ส่วนถ้ามันจมอยู่ในอดีตกับอนาคต ปัจจุบันบ่รู้ ปัจจุบันที่บ่มีความคิดอิหยังเลย คือลมเข้าออกกับความรู้สึกตัวในอาการปีตินิ่มๆ นวลๆ ของเจ้าของเอง นี่เด้ปัจจุบัน จักว่าล่ะ ถ้าคิดเมื่อไหร่เป็นอดีตกับอนาคตเบิด เป็นจั่งซั่น บอกว่าสติ คือลมหายใจเข้าออก สมาธิ ก็คือจิตตั้งมั่นในลมหายใจเข้าออกนี่แหละ เอ้า สติ สมาธิ ปัจจุบัน คือลมหายใจเข้าออกนี่แหละ คำว่าจิตตั้งมั่น ตั้งมั่น มันตั้งแบบใด คือมันบ่คิดเด้ คำว่าจิตตั้งมั่น แต่ว่าเพิ่นมาเทียบว่าสุขที่เสมอด้วยความสงบเป็นอันไม่มีนั่น คนเฮามันต้องการอารมณ์นั้น อารมณ์ว่างๆ ก็เลยเอิ้นว่าจั่งซั้น ถ้าเข้าถึงความสงบแล้วมันบ่มีสุขบ่มีทุกข์ดอก แต่ว่าภาษาสมมุติมันก็ต้องเอามาเว้านะ นั่นแหละ คำว่าสงบนี่บ่คิดเด้ เรียกว่าจิตตั้งมั่นในความสงบ บัดนี้ อันเป็นอุเบกขา โดยภาษาบาลีเรียกว่าสมาธิ หรืออัปปนาสมาธิ หม่องมันหาประมาณบ่ได้ หมายถึงว่าตลอดกาลเลยพวกนี้ อัปปนานี่ มันละทุกอย่างได้แล้วล่ะ มันจั่งเป็นอัปปนาไปจั่งซี้นา และเฮ็ดไปเรื่อยๆ ถ้าอยากสงบ ก็อย่าไปปรารถนาความสงบ ความปรารถนาความสงบ ก็คือเอาอดีตของผู้นั้นผู้นี้มาเป็นที่ตั้ง หรือเป็นอุปาทานไป หรือบ่สงบ ถ้าอยากรู้จักปัจจุบัน ก็อย่าไปคิดถึงอดีต คือลมหายใจเข้าออก ถ้าอยากมีจิตตั้งมั่น ก็อยู่ในลมหายใจนี่แหละ มันก็ตั้งมั่นของมันเองดอก จะเน้นตัวนี้เฮา เนี่ยทุกคนที่ทำอานาปานสติตัวนี้นะ อาศัยคำว่าทรงฌานหรือเจริญฌาน หรือเพ่งอยู่ในฌาน เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ด้วยอานาปานสติ โดยหลักของสติปัฏฐานสี่ ถ้าผู้ใดอยู่ในหลักนี้แล้ว ขึ้นชื่อว่าเป็นผู้ทำโพชฌงค์เจ็ดให้เจริญ จักว่า คำว่าโพชฌงค์เจ็ดหมายถึงองค์แห่งการตรัสรู้เลยเด้ บุคคลที่ทำให้บ่อย ทำให้มาก ทำให้ชิน อานิสงส์แห่งการเฮ็ดแบบนี้ ทรงฌานเจริญฌานโดยอานาปานสตินี้ ได้อรหันต์ในขณะที่มีชีวิตอยู่ พุ้นเด้ มันพลิกเอาคราวเดียวหนึ่งเด้ แต่ผู้ใดเฮ็ดไปเรื่อยๆ ล่ะ แล้วแม่นคนเฮ็ดได้กึ่งหนึ่ง ผู้หนึ่งเฮ็ด 100 เปอร์เซ็นต์ ได้อรหันต์ในปัจจุบันนั้นมีชีวิตอยู่นี่แหละ ผู้หนึ่งเฮ็ด 50 เปอร์เซ็นต์ เฮ็ด 75 เปอร์เซ็นต์ อาจจะได้อรหันต์ในขณะที่ใจขาดตายพอดี เห็นบ่ล่ะ ผู้หนึ่งเฮ็ด 50 เปอร์เซ็นต์ เพิ่งได้อนาคามีเด้ บ่ธรรมดาเด้ ตัวไหน เห็นบ่ล่ะ นั่นแหละ เพิ่นก็เรียงไว้ลำดับแบบนั้นแหละ อนาคามีห้าระดับ ถ้าได้อรหันต์ในปัจจุบันเป็นหก ได้อรหันต์ในขณะสิ้นชีวิตนี่ก็เลยเป็นเจ็ด เห็นบ่ล่ะ อานิสงส์มันมาก บัดนี้แม้นว่าผู้บ่ได้ถึงมรรคผล แต่ว่าตายในการทรงฌานเจริญฌานอันนี้ เป็นผู้ไม่ตกต่ำเป็นธรรมดา ตายในการทรงฌานนะจ๊ะ ย่อมเข้าสู่รูปภพเด้ วางจิตเป็นกลางอุเบกขาได้ตอนนั้น เทวดานั่นแหละ อันใดก็ดี เขาก็มีหูมีตา เขาก็ได้ยินได้ฟังคือกันแหละ เวลาพระพุทธเจ้าแสดงธรรม นี่ เห็นว่าอานิสงส์รองลงมา แม้นบ่ได้บรรลุมรรคผลในชาตินี้ แต่ว่ายังมีสิทธิ์ที่ได้บรรลุในชาติหน้า อยู่จั่งซั้น จั่งว่าแต่ละคน ตั้งใจเฮ็ดเอาในเจ้าของ เกิดหยังขึ้นอย่าโทษผู้อื่น เข้าใจบ่ กลับมาสู่ลม บ่ต้องคิดอิหยัง แม้นการที่เฮามารู้ลมหายใจเข้าออก ในขณะที่เฮาทรงฌาน โดยปฐมฌาน รู้ลมเข้าออก มีอาการปีติเกิดขึ้น เอาเฉพาะจุดเดียวที่บอกไว้ ลมหายใจนี่กับอุณาโลมนี่ แล้วอาการอื่นๆ ที่มันแทรกมา ก็บ่ต้องไปคิดหาสาเหตุของมันดอก ให้ตั้งมั่นอยู่กับลมหายใจนี่ กับปีติเดียวเท่านั้น บางทีมันสิโยก สิสั่น สิส่าย ก็แค่ว่ารู้ว่ามันโยกสั่นส่าย แต่ว่าอย่าเอาความคิดเข้าไปหาเหตุผลนะ หลายคน นั่นคืออะไร นี่คืออะไร โอ้ย สูหากะเฮ็ดบ่ เฮ็ดโดนๆ เฮ็ดดุๆ เฮ็ดจนว่ามันเบิดปัญญาที่กูนั่น นั่งทีหนึ่งเป็นแป๊บเดียวน่ะ เอามาถามเอา ถามเอา จึงบอกว่า เฮ็ดจนว่ามันสุดปัญญาสิหาคำตอบในตัวเองได้ซะก่อนเถิด เด้อ สำหรับผู้ถามแบบนั้นก็เลย เฮ็ดจัก 100 เทื่อจั่งถามทีหนึ่งนั่นก็ไคเว้ย เนาะ อันนี้นั่งแป๊บนึงบ่ทันได้พอ 5 นาที อันนั้นคืออะไร อันนี้คืออะไรเนี่ยนะ เฮ็ดจนว่ามันเบิดปัญญา จัก 100 เทื่อ จัก 100 เทื่อ 1,000 ครั้งซะไป จั่งถามในจักอันแน่นะ แล้วจะให้ทำยังไง ก็บอกอยู่ว่าจะทำยังไง เนาะ อยู่แต่ลมหายใจนั่น อย่าไปหาเหตุผล ก็ยังว่าอยู่ เฮ็ดไปซะก่อน นั่นแหละ ให้เอาลมหายใจเป็นหลัก นั่นแหละ ฐานที่ตั้งแห่งการกระทำทั้งปวง ก็คือลมหายใจนั่นแหละ ฐานใหญ่มันเลย นั่นแหละ เครื่องอยู่เฮาก็ดี เป็นวิหารธรรม เป็นเครื่องอยู่ในลมหายใจเท่านั้น เกิดหยังขึ้นก็ซ่าง อย่าไปซอกแซกคิดออกแหม ก็ยังว่าให้อยู่กับลมอย่างเดียว ว่าแต่สั่นโยกแหน่ คือผีบ่ เจ้ากรรมนายเวรบ่ ต้องอุทิศบุญบ่นอ แม่นบ่ล่ะ นี่แหม บ่เข้าใจบ่ว่ามันตั๋ว มันตั๋วให้เฮาออกจากความตั้งมั่นในความสงบ ตั้งมั่นก็ตั้งมั่นอยู่กับลมนี่หนึ่งเด้ บ่ได้ไปตั้งมั่นกับแนวอื่นเด้ แต่ว่าขนหัวลุกวืบเข้ามา เอาอีกแล้ว ผีมาอีกแล้วเนาะ ออกมาอุทิศบุญล่ะ จั่งซั้น คราวเดียวแสงพิบๆแป๊บๆเกิดขึ้น เอาอีกแล้ว เทวดามาแล้วบาดนี้ เป็นผู้วิเศษแล้ว ตาทิพย์หูทิพย์แล้วบาดนี้ นั่นแหละ หลายอย่างอยู่ เอาจนว่ามันมั่นใจ จนว่ามันว่างจนบ่ฮู้จักแนวสิถามได้พุ้นแหม จั่งถาม อันนี้ส่ำคือจั่งไฮไต่นำดังนำหูซื่อๆก็ถามล่ะ ของเขาเฮ็ดมานี่ โอ้ย บ่ได้ถามไผง่ายๆเด้ ไปทดสอบทดลองกัน บ่ซั้นสิว่ากูเฮ็ดเป็นล้านเทื่อพุ้นเด้สู กูบ่ได้ถามไผเด้ว่ะ จนถึงสุดท้ายมันก็เกิดหยังขึ้นก็ช่าง กูจะออกจากลมหายใจตรงนั้น มันจะละของมันเองพุ้นน่ะ อันนี้แป๊กๆขึ้นถามเหรอ ภาษานักเดียมซื่อๆก็ถาม เนื้อกระตุกหน่อยๆนี่ กระตุกนำจั่งซี้ ตึ๊กแต๊ก ถามล่ะ คืออะไรเหรอ อย่างวิเศษโลดนะ จะเข้าฌานโลด โอ้ เป็นของง่ายปานนั้นดอก หลายอย่างที่เขาคือจั่งเฮ็ดน้อยๆแล้วมาถามเอาหลายๆนี่นะ มันเป็นตาสูนคือหยังเด้เนาะ จั่งซี้ บางคนบ่รู้เรื่องหยังมานั่งซึงเหลิงอยู่ บ่ฟังเฮาบ่หยังเลย อย่ามาเด้อพวกจั่งซั้นเด้อ ถ้าว่ามาทำบุญใส่ของเข้าไว้แล้วหนีโลด กูค้านเว้านำว่ะ กูเริ่มรำคาญแล้ว เนาะ จั่งซี้ เฮานี่พยายามอธิบายอันนั้นอันนี้ให้ อันนั้นคือหยัง อันนี้นะ โอ้ย มันมาแม่ง กูสูนละบาด รำคาญ รำคาญโดยธรรมเด้อ รู้จักบ่ บ่จักหยังเลยนี่นะ สร้างมาจักปีแล้ว ผู้หนึ่งเว้าเรื่องนิพพาน ผู้หนึ่งยังว่าสร้างมาจักปีแล้วนี่ โอ้ย จักว่ามาแม่งหยังดอกเนาะ นี่ก็บอกแล้วเด้อนี่ อย่ามาเด้อ ถ้าบ่จักหยัง ถ้าบ่ฟังอย่ามาเด้อ ขี้คร้านอธิบายวะ เว้าแสดงอธรรมแต่ละมื้อ มีแต่แกล้งหลอนแหลกเบิดแล้วเด้ ยังมาถามสร้างมาจักปีแล้วนี่ โอ้ บารมีเนาะ บารมีหีแม่มึงบ่ เนาะ มหาสแตกยังมาถามว่าบารมี หาเฮ็ดเอาของไผของมันตั๊ว มันโมโหนี่ยังบ่นี่ เนาะ ตัดสิน มาแล้วมาถามคนหลายบักจั่งซี้แหม โอ้ยเนาะ มาถามหาผู้อื่นเฮ็ดหยัง มีแม่ชีบักจั่งซี้แหม โอ้ย ผู้หนึ่งละตั้งมั่นแบบนี้เด้อ ตั้งมั่นแบบนี้เด้อ พุ้นน่ะ จักให้ได้เห็นบ่ มีแม่ชีจักองค์อยู่นี่ เห็นปะ โอ้ย อีห่า มึงเอ้ย มึงสิมาหยัง กูต้องด่าไว้ซะก่อนเดี๋ยวนี้แหละ ถ้าจะมาพอส่ำนั้นจะมาดอก สู อีหลีนี่แหล้ว สู เฮาว่าให้จั่งซั้นสิ บ่สนใจเลย นั่งค้ำซ้ายเบิ่ง โอ้ เย็นดีนะ พะนะ บัดสิเว้ามา โอ้ย อีห่า มึงเอ้ย จะว่าสิทำบุญหยังก็เอาใส่ของข้าลอยหนีๆ เลยล่ะ จะได้ว่าจั่งซี้พุ้นเด้ จะมาเฮ็ดหยังมาจั่งซี้ ถ้าบ่ฟังแล้วมันสิคร้านเว้า จะว่าได้บอกจั่งซี้เด้ ไล่หนี เนาะ เห็นบ่ ตัดสิน บ่เป็นตามีไผมาเด้ ว่าของเดาเนาะ ก็บ่อยากให้มาอีหลีเด้ล่ะ ถ้าเป็นแบบนั้นแหละ โอ้ย อยากฮู้มรรคผลนิพพาน หรือว่าฟังมาแล้ว อยากเฮ็ดจั่งใดสิเฮ็ดเป็น มาตั้งใจเฮ็ดนำเฮาแหน่ นั่นก็ไค อันนั้นเฮาอธิบายฮอดนิพพานเหรอ จักไร่นี่ ปะนะ บัดสิเว้า โอ้ย อีห่า มึงเห็นตั๊ว โอ้ย จักไร่ คนหลายบ่ บิณฑบาตไส แม่นบ่ซั่น จั่งซี้ก็สิมาถาม แสดงว่าคือบ่เบิ่งเลยนะ บ่เบิ่ง บ่ติดตาม บ่อิหยังเลยนะ เนาะ จักมาเฮ็ดหยัง ทานเท่าใด หมื่นเท่าใด แสน กูก็สูนเด้อ ถ้าแบบนี้ล่ะ กูอยากให้ได้ทำ กูอยากให้เห็นตัวเอง ถ้าผู้ใดมาแบบว่าสิมาทานก็ใส่ของเขาไว้เด้อ ทั้งเขาหนีโลด อย่าเอิ้น พวกนี้ก็อย่าเอิ้นกูมา มีญาติโยมรอกราบ ถามหยัง ถามบิณฑบาตไส พระเท่าใด เพิ่นบอกเลขบ่ นี่แหม อย่าเอิ้นกูมาเด้อบาดนี้ กูถีบแม่งโลดเด้อบาดนี้ โอ้ย ถ้าพวกใกล้ๆ โดยเฉพาะใกล้ๆ นี่แหละ พวกจังหวัดนี่ อย่าเอิ้นกูเด้อสู บ่จักหยังพวกนี้ เนาะ พวกใกล้ๆ มันเป็นจั่งซี้เด้ แต่พวกไกลๆ นี่เขาฟัง พวกอยู่ไกลๆ นี่เขาสิฟังเด้ ฟังแล้ว เฮามาตื่มให้ปั๊บ จับได้ปั๊บโลด จับเครื่องอยู่ได้โลด แต่บ้านละวอกละแวกนี่อย่าเอิ้นมันมาเด้อบาดนี้ กูสูนแล้ว จะมาหาสแต็กหยัง หน่อไม้คือสิหลายนักจั่งซี้นี่ โอ้ย หน่ออยู่ในหีสูนี่นังคักตัว มีอยู่เลย มาถามหาสแต็ก เห็ดหลายบ่ยามนั้น วะ เนาะ โอ้ย เดี๋ยวกูเว้าเรื่องนิทาน กูบ่ได้เว้าเรื่องเห็ด บ่ได้เว้าเรื่องหน่อไม้ เป็นจั่งซั้นเด้อ มันเป็นตาสูนบ่ซั่น เอ้า ผู้หนึ่งอยากให้พ้น อยากให้หลุด มีคนมาหาหน่อไม้อยู่บ่ ยาม โอ้ย อีห่าเอ้ย บาดสิเว้า ผู้หนึ่งอธิบาย จับลมจั่งซั้น จับลมจั่งซี้ อารมณ์นี่เป็นแบบนี้ แบบนี้ เห็ดปวกคือสิหลายเนาะ โอ้ย มันเป็นตาสูนอิหยังนี่เด้ นั่นแหละ ก็สิไปถ่ายรูปแหน่ บ่ได้ว่า เพื่อฟ้าวให้ถ่าย คือกูอยากให้มันหนี มา มา ถืกใจแล้วบ่ พอใจแล้วบ่ เอามันหนำใจโลด ตั้งแต่เขาก็จะหนีฟ้าวคือกัน โอ้ย กูมานั่งหายใจถิ่มอยู่ คือสิบ่มีประโยชน์ก็บ่เนาะ เนี่ย บอกไว้ ถ้าบ่ฟังบ่หยังเลยอย่ามาเด้อบาดนี้ ก็คือว่าแล้วมันบ่ฟัง มันเลยมา ถ้าผู้ฟังมันก็เข้าใจ มันก็บ่ได้ทำคือว่านั่นแหละ เอาพี่น้องบอกก็ได้ ผู้ใดฟังอยู่ ถ้าบ่เข้าใจ ถ้าบ่อยากมาแสวงหาทางพ้นทุกข์แห่งตนเองนั่นน่ะ บอกกันนั่นเด้อว่าอย่ามา บอกกันแน่ว่าอย่ามา จักสิมาหาสแต็กหยัง มาหาหน่อไม้ มาหาหน่อไม้ มาถามว่ามีแม่ชีหลายบ่ มาถามว่าเห็ดปวกหลายบ่ นี่แหม โอ้ย จ่มละ เริ่มจ่มแล้ว บ่ว่าแต่จ่มแล้ว ด่าพร้อมแล้ว หวังว่าแต่ละคน แต่ละคน สำหรับผู้สิ บางคนมาเที่ยวก็มีเด้ เนาะ เขาถามว่ามาหาอาจารย์อยู่บ่ บ่ ซั่น อันพวกมาเที่ยวก็อย่ามาเด้ สถานที่นี่บ่แม่นสถานที่ท่องเที่ยวเด้ รู้จักบ่ล่ะ บ่แม่นสวนสัตว์เด้อ ฮักกะละวานมีธุระอิหยัง บ่ามาแต่ไกลว่าบ่ได้มาหาดอก มาท่องเที่ยวว่าซั่น อุ้ย มันบ่แม่นสวนสัตว์ แรดมีอยู่ดอก พุ้น ทางพุ้น แรดก็มีอยู่ หมูป่าก็มี ฮิปโปก็มี แรดก็มี หมูป่าก็มี ฮิปโปก็มี โอ้ย เดี๋ยวนั้นก็มาเลย หรือว่าสิมาเอาท่งเอาธรรมอิหยัง มาหาถ่ายรูปบางคันบางนี้ มีหยังให้นั่นถาม แต่บ่ มาเที่ยวซื่อๆ มาเล่นซื่อๆ พะนะ โอ้ย มาหาแม่ง สิงโตอยู่นี่จักโตก็บ่มีเด้ แต่ว่าฮิปโปมีอยู่ แรดก็มี อันอีซิงวิ่งก็มีอยู่นี่ เพิ่นถ้าเบิ่งวาดฝนตกใหม่เพิ่น แงะ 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 ดีดปิ้งปิ้งไป นั่นแหละแหละดอก มันก็เลยบ่เป็นตาเบิ่งปานใดดอก ถ้าบ่สนใจ บ่ฟัง อย่ามาเด้อ สิมาหาสแต็กหยัง ถ้าสิมาเที่ยวจังซี่ก็อย่ามา มันบ่มีหม่องเที่ยว สถานที่นี่บ่แม่นสถานที่ท่องเที่ยว พุ้นไปหาหม่องท่องเที่ยวทางอื่นพุ้น แหละ มาก็ฟัง เฮ็ดตาลอยๆ เฮาอธิบายไป อธิบายไป เห็ดคือสิหลายเนาะ อย่างเงี้ย โอ้ย เป็นตาโมโหอีหลีเด้เนาะ เพราะฉะนั้นสิโยนใส่ผู้นั้นผู้นี้บ่ อีนั่นอยู่บ่ อีนี่อยู่บ่ มาเว้ากับเขา จั่งซั้นแหละ ผู้หนึ่งก็ตั้งใจอยากให้ได้ อยากให้เห็นตัวเอง อันนี้มาถามหาผู้อื่น จั่งซี้หลายบ่ เห็ดหลายบ่ หน่อไม้คือสิหลายเนาะ คือสิบ่อึดอยู่อึดกินเนาะ บิณฑบาตไส ว่าจั่งซี้แหม โอ้ย บอกไว้ ผู้ใดสิมาโดยบ่ได้สนใจใส่ใจเรื่องธรรมะ อย่ามาเด้อ ทานเท่าใดกูก็บ่งึดดอก คันได้มาจั่งซั้นเด้อ แล้วก็มาแบบพิธี หรือว่ามาแบบ ผมเป็นอันนั้น ผมเป็นอันนี้นี่ ก็อย่ามาคือกัน ถอดไว้ซะก่อน พวกยศถาบรรดาศักดิ์ นายร้อยนายพลนายพันทั้งหลายมันก็ตายแม่งเบิดนั่นล่ะ ส.ส. สายแสงก็ตายแม่งเบิดนั่นล่ะ เบิด อย่าเอายศถาบรรดาศักดิ์มาแหม มันนาย จักว่าล่ะ มีแต่คนทั่วไปอยู่นี่ มีแต่คนรอตาย มีแต่คนที่ตั้งใจตายอย่างเดียวได้อยู่นี่ ไผมาก็อย่าเอายศถานะ ผมเป็นอันนั้น ผมเป็นนี่ เป็นหยังก็ซ่างแม่ง ยังบ่เห็นว่าสิสร้างให้ผู้ใดมีความสุขได้ดอก เนาะ แม่นบ่แท็กซี่ เป็นอันนั้น ไปเอานี่นำผมเด้อนี่ ผมสิแจกผู้ละ 3 ล้าน จั่งซี้ คือแต่แนวนี้ เนาะ เป็นก็เป็นหาแม่งบ่ เป็นบ่ได้ผู้ใดเฮ็ด บ่เฮ็ดให้คนผู้ใดพ้นจากทุกข์ได้แหม เนาะ มันสิคร้านนั่งฟังเนาะ เป็นนั่นเป็นนี่ ยามใดมึงสิหนีเนาะ เฮาก็เลยมาอวดอ้างอิหยังอยู่นี่ เฮาก็จ่มแน่ละเว้ยมื้อนี้เนาะ มันสะสมหลายแล้ว สะสมหลายแล้วเด้นี่ บ่ได้น้อยเด้ ว่าสิมันสิจ่มออกมา มันเต็ม อยากว่ามันเต็ม มันหนัก มันต้องเทออกตั๊ว บอกว่าเห็ดปวกคือหลายเนาะ นี่ก็อย่ามาเด้อ อันนี้หน่อไรหน่อหยัง โอ้ย ก็หน่ออยู่ในหีสูนั่นคัก จะมาหานำสูก็มี ซั่นแล้ว นาย อันพวกยศถาบรรดาศักดิ์ใหญ่ๆก็ซ่าง สูอย่าเอาใส่รถมานำเด้อ ถอดถิ่ม เบื่อ เนาะ ก็บ่เห็นว่าสิซอยผู้ใดพ้นทุกข์ได้แหม แม่นบ่ซั่น ความสงบเรียบร้อยในบ้านในเมืองในโลกนี่ ก็บ่เห็นว่าถ้าเป็นนั่น ก็บ่เห็นว่าสิเฮ็ดให้ความสงบเรียบร้อยในโลกนี้ได้แหม เนาะ คนทุกข์ก็ยังทุกข์อยู่คือเก่าอยู่ ถ้าว่าเป็นนั่นเป็นนี่เด้อ ผู้ใดทุกข์ยากลำบากบอกไปหาผม สิให้เงินผู้ละ 100 ล้านจั่งซี้ คือมาเนาะ อีหลีนั่นแหล้ว ถ้ายศถาบรรดาศักดิ์มีอำนาจอันนั้นอันนี้จั่งซี้ เฮ็ดให้คนไปนิพพานได้เด้นี่ ก็มาแต่แม่แต่แบบนั้นเนาะ มาพอส่ำนั้นแหละ มาอ้างหาแม่งหยังบุ มันสูนเนาะ ตัดสิน มันสูนเด้ หลายอย่างที่เขาบ่รู้จักหยัง บ่รู้จักเจ้าของ เฮาพยายามที่สิอธิบายให้รู้จัก ยังบ่รู้จักอยู่ จั่งว่านายว่ะ เลยจ่มแน่ ด่าพร้อม นี่แม่มึงนี่โพด จั่งซั่นแหละ เอา สมาทานบัดนี้ พอนอนหลับ